ఖర్జూర దజ్జర దజ్జరి జల్లరి తానక తాలక గర్గరికాది బహువిధ సాధన సనాథ దగదగాయమాన బోధ ప్రబంధ గంధానుబంధ బంధరిత గంధర్వ కులగలిత గజపత నిజ వెకట తటస్య గిరిజాజాతి జలజాత పంజ మణిజాతి పక్ర ధనజా వివాహ పరజాత మోత జలజాత జాత జలజాయుదీయ దివ్య మంగళ యాత్ర సుముత్సాహస్య కృపయా విశాలాక్షి అన్నపూర్ణ సమేత విశ్వేశ్వరస్య కృపయా పురోదిగ్ముఖ జదోతిడివ సహస్రఘట్ట సరోచితమ స్ఫురోరోహ కిరోహితుగుతి పలోహ దక్ష సరో జరుపచిత్త తరుత్తమామృత సరో విరాజిత కరోపమర్దన విరోధి ముతు దాస్వాదిత యుధి సగా నదీ యుగా ముగా సమృత దుదార భక్తి ప్రదాత నగల నిదాన నిజగీరు దారునిధి సదుపదాన రాజస్వ దామోదర సదార వక్ష పదాది పణప సదా వలి దుత కిరీట తచ్చలా హరి శాంత తగడరి తద్భూజరి ప్రభా చాతురి నిలయనద మరీచక వైఖరి ధోరణి శత్రు వనజరి జంబ్రి బింబరి వినాదజరి కతుంబుజ వరీ భావి తటాది భూనిష్కుట రామ శుభ తటాలంక్రియ నటాయలోతము మగుడ గిర్గాశల జటామక్రమ కటావిభూడ స్ఫుటాహంక్రియ నట కులా జట కులాలోత హాయ్ తటాద్భుత దివ్య నిజ చరణార విందస్య సప్తత కమల ప్రస్తర ముఖజర దస్తర హర్నిజ దస్తర హర్నిజ మోతం వనది పజ్జన వనది కౌతుక నిర్వధి చారణ భూషణ చారణ శరీర చారణ పండగ రక్షో యక్ష ప్రతిత ప్రమద ప్రజయ ప్రథమ భౌతిక కపర విలసిత పరిణేజ ప్రవేశస్య సాక్షాత్ తాండవ నృత్యగరి పరమేశ్వర కృపయా దశకందర భజతాండవ పరిచాల గిరిజాచల గిరిరంబుజ పరిసంభృత భూతయుక్త మానసస్య పాపిని గుంజులు నదుల మండిత ధనురాయుత మోహితాస్త్ర నిస్సార ప్రస్తావితానంద కందలస్య కోచల హైముఖ తిలక ప్రణితతి జనిజని గమగమ జిమిజిమి జుంబృత నూపుర నటన రభటి రచనానుగుణ ప్రగణాభినయ ప్రణవత్ ప్రణయ అరద్గేర గీతిస్రావ స్వరవర యువతి అరద్గేర గీతిస్రావ భజకౌతిక పరవశ మాసన శుభదజి యాక్రమ నిజనైన మమరాడనయా నగయా నదయా నభయా నిజనైన మమరాడనయా నగయా నదయా నభజ ప్రభో చస్తుర రత్నం మంజులిత సాక్షాత్ పరమేశ్వరస్య కృపయా చక్షుశ్రవో దక్ష లక్ష రుక్ష్మా దక్ష సందుక్షేర్వ లక్షీణ దాక్ష్య తక్షణ పురగత వీక్షణ క్షణత దివ్యవతరణస్య చక్షుశ్రవో దక్ష పక్షి రాజ నిక్షిప్త పాద పుండరీకాక్ష వక్షస్థల నిలయ లక్ష్మీ కటాక్షాక్షాయ అశ్విని గృహే నిత్య నివాసన ద్వారా లక్ష్మీ కటాక్షాక్షాయ భూయా స్వామిది భవంతో సీమంతో మహంతోను గృహంతో సర్వ విశ్వ పిష్ట తిష్ట దిష్ట పుష్టి కృత సుతిష్టి లాభ హత్రుహుత్రి నిష్ట పేసజిష్ట కల్పవుష్టి పుష్పవుష్టి దుష్టి సృష్టికారి దివ్య నిజ చరణార విందస్య కంకుటింకు తరకటిం కంకుటింకు తరకటిం కంకుటింకు తరకటిం కాదరుజుం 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 దిన్నాదీంతక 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 దోంతక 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 నామృత నృత్య సంగీత పేరు ముదంగ నారద వీణ తుమ్ముర వీణ శ్యామల వీణ రుద్ర వీణ రావణ వీణ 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 వాణి వీణ మటవ డిండిబి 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 డమరుకు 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 డమ్ డమరుకు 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 డమ్ డమరుకు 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 డమ్ దండడ డేడి దైడా దండ డోడోడ డాడా డాడా డాడై దండూడి డోడ డడడడ డడడడ దండడం దండదండడం దండదండడం డడడడ దండడం డడదండ అష్టాదశ వాద్య సంఘోషిత స్వాది పరిగణిత తటపకావర్ణయ మహోత్సవస్య భాగవతః ద్వారాగ్ర స్వార చక్ర వక్ర వపక్షి పక్షిత్ర చిత్ర నార తేర దూర చక్రంధ్రాస్త్ర బేరగ బేర క్రోధ విచిత్ర కేయూర కేదార దారాజేశ్వర శరీర పంజరాజర జర్జట్వాజర వైర చామర చత్వర భక్షర హోర కోహర కుటీర కులీర చత్వర కాశ్మీరం వీరాంబర శిశిర తంత్ర యంత్ర చక్ర క్షేత్ర కత్ర కలత్ర మూత్ర సూత్ర వక్ర నేత్ర గోత్రాంగులేత్ర ధనుశాస్త్ర శస్త్ర శాస్త్ర వస్త్ర పుత్ర పాత్ర నక్షత్రాణి షండ మండ కరండ వరండ బరండ తొండ గండ ముండ పాకండ శిఖండ కట్ట కాళిక సరక మోదక చసక మస్తక పుస్తక తడాక నిష్ట శుష్క వక్షస్య పిలాక బాండక పిండక కటక దండక కటక తలక కల్క పులాక కిరీట ముగుట లలాట వటవీట శృంగాట కరాట లోష్ట కటకోటక పటక పాట కర్పట నట నికట కేట కటాని సర్వాణి సర్వరూపాణి పరమేశ్వరస్య కృపయా సర్వేషాం మహాజనానాం శ్రీశైల క్షేత్ర నివాసిన ఆస్తికానాం నాస్తికానాం చ అశ్వమేధ యాగ స్వరూప రామ నామ కోటి జపయజ్ఞ ఫలసిద్ధ్యర్థం అనివాది అష్ట ఫలసిద్ధి ఆధ్యాత్మికాది తాపత్రయ నివృత్తి ఈశస్మి కారణ కార్య సిద్ధి కళ్యాణ గుణ గణైక సిద్ధి ఏకాగ్ర మనోరధి ఉమా రమణాది భ్రమరాంబిక సమేత మల్లికార్జున ప్రియ భక్తి సంతోష సుఖ సంతోష సంతాన సంపత్తి సమృద్ధి భూయా సామితి భవంతో సీమంతో మహంతో
गृहन्तु सर्वे जनाना विद्या विज्ञान ज्ञान वैर आरोग्य भोग भाग्यानुरादिति सामिति भवन्तो सीमन्तो महन्तो गृहन्तु तदास्तु। ओम नमः शिवाय। ओम नमः शिवाय।